用緊我哋16通道 VK 專業助聽器已經一段時間嘅70幾歲男士，今日到來我們辦事處，希望升級至我們24通道 VPRO AI 專業助聽器。男士聽力比對之前從中到弱聽變至重到弱聽，尤其是語言辨識能力比對之前差咗好多。外出試機24通道 VPRO AI 專業助聽器降噪效果理想，人聲非常清晰。另外替男士360度試機，在男士左右兩邊及背後他都聽得清楚，語言辨識大大提高。由於男士平常有做投資，跟他討論最近股市行情，男士的反應非常熱烈，頭頭是道。這個助聽器應該幫到佢。搞掂先食啦。今朝有冇食早餐啊？有。食乜嘢早餐啊？中粉啦，中粉。有冇飲咖啡奶茶啊？有，不過飲咖啡。平時有冇去飲茶啊？淨係食西式早餐。我唔去飲茶㗎。係咯，當飲茶。飲茶中意食乜嘢啊？都係食呢啲㗎咯，食檬粉啊咩食。如果去茶樓咧，有冇食蝦餃燒賣啊？如果間中啲酒樓食有隻蝦餃燒賣嘅。有冇去食漢堡包啊？漢堡包啲食間中啊，唔係好多時去。男士馬上決定購買我們這款24通道 VPRO AI 專業助聽器，祝願男士在使用我們這款助聽器後，聽力得以改善，理解能力提升，投資得心應手，生活愉快，身體健康。